హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారు మీరు? ఎలా ఉన్నారు అనేది నాకు కింద కామెంట్ సెక్షన్లో చెప్పండి. ఈ వీడియోలో నేను మీతో బేబీస్కి కోల్డ్ కాఫ్కి నాకు తెలిసిన కొన్ని రెమెడీస్ మీతో షేర్ చేస్తున్నాను. ఎందుకంటే నాకు 12 months బేబీ ఉంది. సో తనకి నేను యూజ్ చేసేవి మీతో చెప్తున్నాను. మీరు డాక్టర్ చెప్పింది యూజ్ చేస్తానే కొన్ని వాళ్ళకి రిలీఫ్గా ఉండడానికి చిన్న చిన్న హోమ్ రెమెడీస్ ఉంటాయి. అవి కూడా మీరు చేయడం వల్ల వాళ్ళకి చాలా వరకు రిలీఫ్గా ఉంటుంది. సో నాకు తెలిసినవి మీతో షేర్ చేస్తాను, ఓకేనా? ఫస్ట్ వన్ వచ్చేసి బ్రెస్ట్ మిల్క్ అండి. దీనికన్నా పెద్ద మెడిసిన్ ఏ డాక్టర్ కూడా ఇవ్వలేదు నాకు తెలిసి. ఎందుకంటే బ్రెస్ట్ మిల్క్ వల్ల చాలా యూజెస్ ఉన్నాయి. వాళ్ళకి నోస్ బ్లాక్ అయినప్పుడు, కోల్డ్గా ఉన్నప్పుడు వాళ్ళ ముక్కులో మన తల్లిపాలు కొన్ని డ్రాప్స్ వాళ్ళ నోస్లో వేయడం వల్ల వాళ్ళకి చాలా వరకు రిలీఫ్గా ఉంటుంది. ఇదైతే చాలా బెస్ట్ మెడిసిన్ అనమాట బేబీస్కి. అలాగే ఏదైనా ఇన్ఫెక్షన్స్ ఉన్న ఐస్లో కానీ అట్లా ఈ మన బ్రెస్ట్ మిల్క్ అనేవి బేబీస్కి యూజ్ చేయడం వల్ల కొన్ని డ్రాప్స్, ఒక 1 or 2 drops వాళ్ళకి చాలా వరకు రిలీఫ్గా ఉంటుంది. అండ్ వన్ వచ్చేసి బేబీ రబ్ అండి. ఇప్పుడు మనకి బాగా మెడికల్ షాప్స్లో కానీ అట్లా దొరుకుతుంది. ఇలా ఉంటుందండి బేబీ రబ్. ఇది యూజ్ చేయడం వల్ల కూడా వాళ్ళకి చాలా వరకు రిలీఫ్గా ఉంటుంది. ఈ బేబీ రబ్ని కొంచెం లైట్గా, మరీ ఎక్కువ యూజ్ చేయొద్దు బేబీస్కి. లైట్గా చెస్ట్ దగ్గర, అలాగే బ్యాక్ సైడ్ కూడా చాలా స్మూత్గా రబ్ చేయండి. రబ్ చేసి అలాగే కింద పాదాలు ఉంటాయి కదండి, వాళ్ళ చిన్న చిన్న పాదాలకు కూడా ఇది కొంచెం లైట్గా తీసుకొని రబ్ చేసి సాక్స్ వేసేయండి. అలా వేయడం వల్ల వాళ్ళకి చాలా హీట్గా అనిపించేస్తుంది. ఇది పడుకునే ముందు చేయండి, ఎందుకంటే వాళ్ళు బాగా నిద్రపోతారు ఈ బేబీ రబ్ యూజ్ చేయడం వల్ల. చెప్పేసి వాళ్ళు పడుకునే ముందు ఇది యూజ్ చేయండి, బేబీ రబ్. నెక్స్ట్ వన్ వచ్చేసి టర్మరిక్ అండి. టర్మరిక్ కొన్ని వేడి నీళ్ళల్లో తీసుకొని, ఈ బేబీ రబ్ మీకు అవైలబుల్గా లేదు అనుకుంటే టర్మరిక్ తీసుకోండి. కొంచెం టర్మరిక్ తీసుకొని దానిలో గోరువెచ్చని నీళ్ళు కలిపి మిక్స్ చేయండి. మిక్స్ చేసిన తర్వాత ఆ పేస్ట్ అనేది బేబీస్కి చెస్ట్ దగ్గర, వెనక బ్యాక్ సైడ్ ఉంటుంది కదండి, అక్కడ కూడా సేమ్ స్మూత్గా రబ్ చేయండి. అలాగే వాళ్ళ పాదాలకు కూడా రబ్ చేయండి. అలా కొంచెం సేపు రబ్ చేసిన తర్వాత అలా వదిలేసేయండి. అనేది హీట్ ప్రొడ్యూస్ చేస్తుంది కాబట్టి వాళ్ళకి పసుపు వల్ల కూడా చాలా వరకు రిలీఫ్గా ఉంటుంది. ఇది కూడా చాలా ఎఫెక్టివ్గా పనిచేస్తుంది వాళ్ళకి, ఓకేనా? అలాగే కొంచెం 1 year తర్వాత బేబీస్ అయితే వాళ్ళకి పాలల్లో పడుకునే ముందు కొంచెం పసుపు కలిపేసి ఆ పాలు ఇవ్వండి పడుకునే ముందు. నెక్స్ట్ వన్ వచ్చేసి స్టీమ్ అండి. మనం బేబీస్కి స్నానం చేపిస్తాం కదా, అప్పుడు బాత్రూంలో వేడి నీళ్ళు వదిలేసేయండి. బాగా ఒక బకెట్ నిండా వేడి నీళ్ళు వదిలేస్తే అవి చాలా ఆవిరిగా వస్తాయి కదండి, బాగా కొంచెం పొగగా వస్తాయి కదా. ఆ టైంలో బేబీస్ని బాత్రూంలోకి తీసుకెళ్ళి, మరీ దగ్గరగా కాకుండా, అప్పటికే ఆ రూమ్ అంతా బాగా స్టీమ్ అయి ఉంటుంది కాబట్టి అక్కడికి లోపలికి తీసుకెళ్ళగానే వాళ్ళు ఆ స్టీమ్ని పీల్చుకుంటారు. కాబట్టి ఇది కూడా వాళ్ళకి మ్యాక్సిమం వాళ్ళకి నోస్లో ఉన్న బ్లాక్స్ని అంతా క్లియర్ చేస్తుంది అనమాట. ఇలా స్టీమ్ చేయడం వల్ల వాళ్ళకి చాలా వరకు రిలీఫ్గా ఉంటుంది, ఓకేనా? నెక్స్ట్ వన్ వచ్చేసి సూప్స్ అండి. బేబీస్ కోల్డ్ చేసినప్పుడు సాలిడ్ ఫుడ్స్ అంత ఇంట్రెస్ట్గా తినరనమాట. మనం కూడా పెద్దవాళ్ళకి కూడా జలుబు చేసినప్పుడు మనం ఫుడ్ ఏది అంత ఇంట్రెస్ట్గా తినం కదా, అలాగే బేబీస్ కూడా అంతే అనమాట. మనం తినట్లేదు అని బాధపడే కన్నా వాళ్ళు తినేది మనం పెట్టడం బెటర్ అనమాట. ఎందుకంటే వాళ్ళకి సూప్స్ కొంచెం గోరువెచ్చగా, మరీ ఎక్కువ చల్లగా ఉన్నాయి ఇవ్వద్దు, వేడిగా ఉన్నాయి ఇవ్వద్దండి. వెజిటేబుల్ సూపు అట్లా కొన్ని సూప్స్, అలాగే కొంచెం కిచిడి చేస్తారు కదండి బేబీస్కి, కిచిడి పెప్పర్తో చేసి ఇవ్వండి. ఇవి పెట్టడం వల్ల వాళ్ళకి నచ్చిన ఫుడ్ తిన్నట్టు ఉంటుంది. అలాగే సూప్స్ ఇవ్వడం బెటర్ అనమాట, ఓకే. నెక్స్ట్ వన్ వచ్చేసి నాసల్ డ్రాప్స్ అండి. నాసల్ డ్రాప్స్ అంటే డాక్టర్ మనకి సజెస్ట్ చేస్తారనమాట. మనకి మెడికల్ షాప్స్లో అవైలబుల్గా ఉంటాయి ఇవి. మనం ఈ నాసల్ డ్రాప్స్, అలాగే బేబీ రబ్బు, ఇవన్నీ మనం అవైలబుల్గా పెట్టుకుంటే ఎప్పుడైనా వాళ్ళకి సడన్లీ నోస్ బ్లాక్ అయినా అలాంటి సిచ్యువేషన్లో ఇవి మనం యూజ్ చేయొచ్చు అనమాట. ఇలా ఉంటుంది నాసల్ డ్రాప్స్. ఇవి 2 drops మార్నింగ్ నైట్ పడుకునే ముందు వాళ్ళ నోస్ క్లియర్ చేసేసి ఈ డ్రాప్స్ యూజ్ చేయడం వల్ల వాళ్ళకి బ్రీతింగ్ అనేది బాగా వస్తుంది, బాగా తీసుకోగలుగుతారు. ఆ ఫ్లమ్ అనేది అడ్డుపడకుండా హ్యాపీగా నిద్రపోతారు. అలాగే నెక్స్ట్ వన్ వచ్చేసి నాసల్ యాస్పిరేటర్ అండి. ఇలా ఉంటుంది యాస్పిరేటర్.
ఇది చాలా యూజ్ అవుతుంది. ఎందుకంటే బేబీస్ మనలాగా ముక్కు చీదుకోలేరు కదండి. వాళ్ళకి ఫ్లమ్ అనేది బాగా స్ట్రక్ అయిన లోపల ఫ్లమ్ అనేది అలాగే నోసు బాగా స్ట్రక్ అయినప్పుడు వాళ్ళకి చాలా ఇరిటేటింగ్గా అనిపిస్తుంది. అలాంటప్పుడు ఈ ఆస్పిరేటర్ యూజ్ చేయడం వల్ల చాలా వరకు ఆ ఫ్లమ్ అనేది మనం తీసేయచ్చు. ఇది ఎలా యూజ్ చేస్తారంటే, ఇలా ఉంది కదండి, దీన్ని ఇలా ప్రెస్ చేయండి. ఇలా ప్రెస్ చేసి ఇక్కడ పెట్టండి, లోపలికి పెట్టొద్దండి, జస్ట్ ఇక్కడ పెట్టేసి ఇలా అనండి అంతే. ఇలా చేసినప్పుడు దీనిలో ఉన్న గాలి బయటకు వెళ్ళి ఉంటుంది కదా, మనం ఇలా అనగానే లోపల ఉన్న ఫ్లమ్ని ఇది సక్ చేస్తుంది అనమాట. ఇలా యూజ్ చేస్తాం. దీన్ని లోపలికి మాత్రం పెట్టొద్దండి, జస్ట్ ఇలా ఇంతవరకు పెట్టేసి తీయండి. ఇది చాలా యూజ్ అవుతుంది. ఇక్కడ చాలా సాఫ్ట్గా ఉండేది తీసుకోండి. కొన్ని మెడికల్ షాప్స్లో ఇవి హార్డ్ ఉంటాయి అన్నమాట. సో ఇది తీసుకునేటప్పుడు ఇక్కడ హార్డ్గా లేకుండా సాఫ్ట్గా ఉండేట్టు తీసుకోండి, ఓకేనా. ఆస్పిరేటర్ బేబీస్కి ఫ్లమ్ క్లియర్ చేయొచ్చు దీంతో. నెక్స్ట్ వన్ వచ్చేసి 6 months వరకు బేబీస్కి మన తల్లిపాలు ఇస్తాం. తర్వాత 6 months తర్వాత మనం వాటర్ కూడా, ఎందుకంటే కొంచెం సాలిడ్ ఫుడ్ అలవాటు చేస్తున్నప్పుడు వాళ్ళకి వాటర్ కూడా ఇస్తూ ఉంటాం కదా. అలా ఇచ్చే వాటర్ని కొంచెం వామ్ వాటర్ ఇవ్వండి. గోరువెచ్చని నీళ్ళు ఇస్తూ ఉండడం వల్ల ఆ ఫ్లమ్ అనేది కొంచెం కరుగుతూ వాళ్ళకి మోషన్ ద్వారా బయటకు వచ్చేస్తూ ఉంటుంది అన్నమాట, ఓకేనా. నెక్స్ట్ వచ్చేసి హెడ్ ఎలివేషన్ అండి. ఈ హెడ్ మనం పడుకునేప్పుడు పిల్లోస్ పెట్టుకుంటాం కదా, బేబీస్కి ఇట్లా ఫ్లాట్గా పడుకోబెట్టకుండా జస్ట్ వాళ్ళ తల కింద కూడా చిన్న బేబీ పిల్లోస్ ఉంటాయి కదా, అవి పెట్టండి. ఎందుకంటే వాళ్ళు ఫ్లాట్గా పడుకుంటే ఫ్లమ్ అనేది ఇక్కడికి వచ్చేసి వాళ్ళు సరిగా నిద్రపోలేరు అనమాట. ఆ ఫ్లమ్ అనేది బాగా స్ట్రక్ అయిపోయి వాళ్ళు పడుకోలేరు. అదే ఇక్కడ పిల్లో పెట్టేసి వాళ్ళ తల కింద కొంచెం ఎత్తుగా పెట్టేస్తే ఆ ఫ్లమ్ అనేది ఇక్కడికి రాకుండా కొంచెం వాళ్ళు రిలాక్స్డ్గా నిద్రపోతాడు అనమాట. ఇది కూడా యూజ్ అవుతుంది అనుకుంటున్నాను. నెక్స్ట్ వన్ వచ్చేసి 1 స్పూన్ జీలకర్ర, 1 స్పూన్ వాము, అలాగే కొన్ని తులసి ఆకులండి. ఇవి వాటర్లో వేసి మరిగించండి. మరిగించిన తర్వాత ఈ వాటర్ని గోరువెచ్చగా అయ్యాక వడగట్టేసి ఆ వాటర్ని బేబీస్కి డైలీ 3 times ఇవ్వండి. ఇలా ఇవ్వడం వల్ల వాళ్ళకి జలుబుకి అలాగే దగ్గుకు కూడా చాలా ఎఫెక్టివ్గా ఈ మెడిసిన్ బాగా పనిచేస్తుంది. అలాగే వాళ్ళు ఫుడ్ బాగా తినట్లేదు అనుకుంటాం కదా, ఈ వాము తినడం వల్ల వాళ్ళకి కొంచెం పొట్టలో డైజెషన్ సిస్టమ్ కూడా డిస్టర్బ్ అయినా సరే వాళ్ళకి ఈ వాటర్ తీసుకోవడం వల్ల కొంచెం సెట్ అయ్యి వాళ్ళు రిలీఫ్గా ఫ్రీగా కొంచెం ఫుడ్ తీసుకుంటారు. అలాగే వాళ్ళకి కొంత కోల్డ్ కాఫ్కి రిలీఫ్గా ఉంటుందన్నమాట. ఓకే అండి, ఈ రెమెడీస్ మీకు నేను బాగా యూజ్ అవుతాయి అనుకుంటున్నాను. ఎందుకంటే నాకు చిన్న పాప ఉంది, నేను చేసేవే మీతో షేర్ చేసుకున్నాను. ఇవి చేస్తూనే డాక్టర్ చెప్పిన సజెషన్స్ కూడా వింటూ, డాక్టర్ ఇచ్చిన మెడిసిన్స్ కూడా యూజ్ చేస్తూ, ఇవి ఓన్లీ హోమ్ రెమెడీస్ మీదే డిపెండ్ అవ్వకుండా ఇవి నేను చెప్పినవి జస్ట్ కొంచెం రిలాక్స్డ్గా రిలీఫ్గా ఉండడానికి బేబీస్కి చెప్పిన రెమెడీస్ అనమాట. డాక్టర్ని కన్సల్ట్ అయ్యి డాక్టర్ చెప్పినవి కూడా యూజ్ చేస్తూ, అలాగే ఈ రెమెడీస్ కూడా యూజ్ చేయడం వల్ల చాలా రిలాక్స్డ్గా ఉంటుందన్నమాట బేబీస్కి. ఓకే అండి, ఇలాంటి మరిన్ని వీడియోస్ కోసం నా ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి, అలాగే సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేయండి, నా అప్డేట్స్ అన్నీ మీకు వస్తాయి. థ్యాంక్ యూ ఫర్ వాచింగ్.